เชื่อว่าคนลาวหลายๆ คนที่มาเฮ็ดงานในไทย ส่วนหลายก็สิพากันเฮ็ดกับข้าวกับน้ำกินเอง ส่วนข้าวเฮาก็ซื้อมาเป็นกระสอบแล้วก็มานึ่งกินเอง แม่นบ่จ้า กราบสวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนเด้อ เช้านี้เฮาก็สิมาเฮ็ดอ่อมไก่ ไก่ก็ซื้อมาตั้งแต่มื้อนั้นพู้นละ ครึ่งหนึ่งเฮาก็แกงใส่หน่อไม้ส้มแล้ว มื้อนี้ก็เลยว่าสิมาเฮ็ดอ่อมเนาะ อ่อมใส่มะเขือ ใส่ผักชีลาวนั่นนะคะ ก่อนอื่นเฮาก็สิมาตำแจ่วกระเทียมพริกหัวหอมก่อน ตำให้มันละเอียดไปเลย ไก่เฮาก็ล้างเรียบร้อยแล้ว เฮาก็สิตำแจ่วไปนะจ๊ะ มีบ้านใดเป็นคือบ้านดาบ่พี่น้อง บอกเลยว่าแต่ละมื้อนี่คึดหาคึดยากนำแต่แนวกินนี่แหละ โอ้ย จักสิกินอีหยังเนาะ บ่กินปูกินปลาก็จักสิกินอีหยัง ก็วนไปวนมานี่ล่ะค่ะ หวิดไก่หวิดเป็ดหวิดหมูก็กินไปนี่ล่ะค่ะ พริกละเอียดดีแล้ว เฮาก็มาลงหม้อไปเลย สิมีข่าตะไคร้ใบมะกรูดลงไป แล้วก็ใส่พริกที่เฮาตำ แล้วก็ใส่น้ำปลาแดกลงไป แล้วก็ตามด้วยผงมูโน่ค่ะ ขาดบ่ได้สิ่งนี้ บอกไว้เลย ถ้าบ่ใส่มันบ่แซ่บบ่อร่อยค่ะ ใส่ลงไปแล้วเฮาก็คนเล่คนเล่ เฮาสิขัวเนื้อไก่ไปให้มันเกรียมพู้นละ ระหว่างที่รอขัวนี่ เฮาก็มาล้างผักยังตังหญ้าเอาไว้ใส่อ่อมนั่นล่ะ ก็สิมีมะเขือ ผักชีลาว ผักอีตู่ มีผักบั่วพร้อมค่ะ เวลาอ่อมไก่หรืออ่อมอีหยังก็ตามพี่น้อง เวลาใส่ผักชีลาวลงไปมันสิได้กลิ่นหอม เป็นผู้ใดมักคือกันบ่จ้า ระหว่างนี้เฮาก็มาเบิ่งขัวไก่ เฮาก็เริ่มมันได้ที่เริ่มเกรียมแล้ว เฮาก็สิเติมน้ำล้างครกลงไป สิใส่น้ำให้พอดีกับเนื้อไก่เนาะค่ะ ปิดฝาไว้ มาล้างผักต่อค่ะ มะเขือนี่เฮาก็สิปาดเป็นเสี่ยงๆ เป็นสี่เสี่ยงพู้นเด้พี่น้อง ก็สิปาดแบบนี้เนาะ เวลาเฮาเอาไปแกงไปต้มมันสิได้เปื่อยไวๆ แล้วก็เวลาซดกินก็พอดีคำหั้นนะ พี่น้องผู้ใดเข้ามาเบิ่งก็อย่าฟ้าวเปือดฟ้าวน่ายเด้อพี่น้อง แต่ละมื้อชีวิตข่อยก็วนไปวนมานี่ล่ะค่ะ เฮ็ดแต่แนวอยู่แนวกินเนาะ วนไปวนมา บอกเลยว่าช่วงนี้คลิปก็บ่ค่อยขึ้นฟีดปานใด เพราะว่ามุมเก่าๆ เดิมๆ เนาะพี่น้อง ก็สิเริ่มเปือดเริ่มน่ายแล้วล่ะค่ะ ก็สิพยายามเฮ็ดให้มันดีขึ้นค่ะ ตอนนี้เฮาก็ล้างผักยังตังหญ้าแล้ว แล้วมาเบิ่งหม้อ เฮาก็เริ่มฟดดีแล้ว เฮาก็ใส่มะเขือลงไปก่อนเลยค่ะ ทำการโคเร่โคเร่โคเร่ให้มันเข้ากัน เพราะว่ามะเขือมันสิได้เปื่อยก่อนเนาะค่ะ ส่วนผักยังตังหญ้าเฮาเอาไว้ใส่ทีหลังค่ะ ตัดภาพมาตอนนี้หม้อเฮาก็ได้ฟดดีแล้ว มะเขือที่เฮาใส่ลงไปก็เริ่มสุกแล้วล่ะ เฮาก็สิใส่ผักลงไป ผักที่เฮาเกียมไว้หั้นล่ะ ใส่ลงไปจนเบิดเลยค่ะ แล้วก็ทำการโคเร่โคเร่ให้มันเข้ากัน เมนูอ่อมนี่ก็เป็นเมนูอีหยังที่แซ่บถูกใจเลยค่ะ ใส่ผักลงไปแล้วๆ เฮาก็สิมาซิมเบิ่งรสชาติเด้อ เอ๊ะ ว่ารสชาติมันสิเป็นจั่งใดเนาะ ซิมเบิ่งแล้วก็รู้สึกจางๆ พี่น้องก็สิเติมปลาแดกลงไปจักเล็กน้อย แล้วก็สิขาดบ่ได้นั่นก็ผงมูโน่ค่ะ มันบ่โน่ปานใด และแล้วเฮาก็ทำการโคเร่โคเร่ให้มันเข้ากันอีกเทื่อหนึ่ง พี่น้องบอกเลยว่าเมนูอ่อมมื้อนี้ลืมค่ะ ลืมใส่ข้าวคั่วค่ะ ก็ซิมไปซิมมา ซิมอยู่หั้นล่ะค่ะ แล้วก็ตักใส่ถ้วยมากินเนาะค่ะ ฟ้าวกินฟ้าวไปเฮ็ดงานคือเก่าหั้นล่ะค่ะ มาเด้อ มาเด้อ พ่อแม่พี่น้อง กินข้าวเช้านำกัน มื้อนี้ก็กินอ่อมไก่ใส่มะเขือนี่ล่ะพี่น้อง บ่มีฟักเด้อ มื้อนี้สิอ่อมใส่มะเขือจ้า มา มาแซ่บๆ นำกันเด้อ กินข้าวแล้วก็สู้งานต่อไปเนาะ ชีวิตคนเฮามันต้องดิ้นรนแล้วก็สู้ต่อไปค่ะ ถ้าบ่เฮ็ดบ่หาบ่สู้ก็สิบ่มีแนวใช้เด้พี่น้อง ขนาดหาอยู่ทุกมื้อนี้ก็ยังสิบ่มีอันจะใช้แล้วค่ะ กินแต่ต้มมาม่าแต่ละมื้อก็ได้ เมนูนี้เฮาก็สิเฮ็ดกินเอง เพราะว่าสิได้ประหยัดในการใช้จ่ายเนาะค่ะ แต่ถ้าเฮาอยู่คนเดียว ดาว่าซื้อกินดีกว่า ส่วนดาน่ะซื้อกินบ่ได้ดอกค่ะ ซื้อมาก็บ่ถูกใจ สามีก็จ่มให้อีก ก็เลยว่าโอเค เฮ็ดเอา ข้อยใส่ผงมูโน่หลายๆ ไปเลย